นี่คือเป็นภาพคันเขื่อนอ่างเก็บน้ำบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยนะครับ คืออ่างเก็บน้ำเขื่อนหินต่าง ตอนเช้าวันนี้พามาชม มาขี่รถมอเตอร์ไซค์ผ่านนะ บริเวณภาพบริเวณอ่างเก็บน้ำบ้านอ่าง ตำบลนาตาล มาเบิ่งมาชม นี่คืออ่างนะ ทางใต้นี่ก็เป็นไฮ่นาเขาเจ้า นาของท่านผู้ใหญ่เพียรบ้านอ่าง ไฮ่นา นาผู้ใหญ่เพียรบ้านอ่างนะ เพิ่นตุ้ยแล้วล่ะ แล้วก็ตำนานนาท่านผู้ใหญ่เพียรบ้านอ่าง อำเภอเต่างอย เดี๋ยววันนี้ก็จะเป็นอ่างเก็บน้ำห้วยหินตาดนะ คนก็จะเป็นคาเฟ่ของจารย์ตื้น นี่คือคาเฟ่จารย์ตื้นนะ เดี๋ยวไป อ่างนี่ก็น้ำแห้งนะ ลมก็ลมมื้อนี้ อากาศก็แดดแจ้งอยู่ แต่ว่าลมไม่ต้องไง ลมนะ บ่ฮ้อนแล้วมื้อนี้ นี่คืออ่างเก็บน้ำอ่างหินตาด บ้านอ่าง ตำบลนาตาล เต่างอย ครับ เทิงฟ้าก็มืดๆ ครึ้มๆ อยู่ได้มื้อนี้ ลมก็ลมแฮงเด้ อยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย เดี๋ยวไปข้างหน้าจะเป็นคาเฟ่จารย์ตื้น วัดนาอ่าง ตำบลนาตาล อำเภอเต่างอย คาเฟ่มาได้ในหม่องนี้ มีกระโจมโรงแรมนั่นแหละคือคาเฟ่ ใครอยากกินอาหารแซ่บๆ ก็มาได้พี่น้องนี่ บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย เช้ามื้อนี้ภาพบรรยากาศในคันคูอ่าง หรือว่าอ่างเก็บน้ำห้วยหินตาด มาให้เบิ่งมาชม ในปีนี้เพิ่นได้สะพานใหม่ ได้เฮ็ดสะพานใหม่แล้ว อ่างเก็บน้ำห้วยหินตาด บ้านอ่าง น้ำแห้งได้ น้ำยังบ่หลาย ข้างหน้าก็สิเห็นสะพานไปเฮ็ด ก็แล้วได้ ยังไหลยังบ่แล้วพี่น้องนี่ ไหลยังบ่แล้วนะ นี่ก็คือสะพานสปริงเวย์ บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอย แล้วเฮ็ดปีนี้ได้สิแล้วได้นี่ เหลือข้างขวานี่ยังบ่แล้ว นี่คือเป็นบ้านอ่าง นี่ก็ทางเมือจากอ่างเก็บน้ำไป ข้างหน้าจะเป็นทางดำครับ ไปบ้านกุโดบัวซิวเป็นทางดำ ทางดำ เลี้ยวขวานี่ก็ไปกุโดบัวซิวนะ เลี้ยวซ้ายนี่คือไปบ้านอ่าง นี่คือไปบ้านกุโดบัวซิว นี่คือไป